Hi friends, welcome to Prakasam Poultry Farm. My name is Ignesh. అందరికీ చాలా థ్యాంక్స్ ఫ్రెండ్స్. నేను కొత్తగా ఛానల్ స్టార్ట్ చేశాను. మీ అందరి సపోర్ట్ నాకు కావాలి. అలాగే ఇక నుండి ప్రతి డైలీ అప్డేట్స్ ఏంటంటే పౌల్ట్రీ ఫామ్ గురించి వివరాలు, ఇందులో ఉన్న లాభ నష్టాలు, ఎలా దీనిలో మనం సక్సెస్ అవ్వాలని చెప్పి నేను వీడియోస్ చేస్తూ ఉంటాను. ఇది నా ఫస్ట్ వీడియో అన్నమాట. మీరు ఇంకా చూస్తూ ఎంకరేజ్ చేయాలని కోరుకుంటున్నాను. కుదిరితే లైక్ చేసి షేర్ చేసి సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. ఇప్పుడు వచ్చేసి ఫస్ట్ వీడియో ఇది 10,000 కెపాసిటీ షెడ్ ఫ్రెండ్స్, పౌల్ట్రీ షెడ్. ప్రస్తుతానికి ఇందులో అయితే చిక్స్ అనేవి మొన్న 2 వీక్స్ బ్యాక్ వెళ్ళిపోయినాయి. ఇప్పుడు కొత్త బ్యాచ్ అయిపోతున్నాం. ఇందులో వచ్చేసి సుమారు 8,500 చిక్స్ కంపెనీ వాళ్ళు అనేది ఇస్తారు. ఇంటిగ్రేషన్ టైప్ అనమాట. వాళ్ళే చిక్స్ ఇచ్చి, వాళ్ళే ఫీడ్ ఇచ్చి, వాళ్ళే మెడిసిన్ ఇచ్చి వాళ్ళే తీసుకెళ్తారు ఫ్రెండ్స్. పర్ కేజీకి మనకి 5 రూపీస్ 6 రూపీస్ అని ఉండిద్ది ఫ్రెండ్స్ కంపెనీ తరపున అయితే. ఇంకోటి ఏంటంటే కంపెనీ తరపున మనం కాంటాక్ట్ అయితే మనకి లాస్ అనేది రాకుండా ఒక శాలరీ టైప్ లాగా వస్తుంది ఫ్రెండ్స్ ఇందులో. అదే మనం ఓన్ ప్రొడక్షన్ చేసుకుంటే లాస్ వచ్చి ప్రాఫిట్ వచ్చి పేపర్ రేట్ని బట్టి అది వచ్చి రాక చాలా కష్టంగా ఉండిద్ది. ఇదైతే కొంచెం కంపెనీ వాళ్ళతో టైప్ అయి వేసుకుంటే లాస్ వచ్చినా లాభం వచ్చినా వాళ్ళే భరిస్తారు కాబట్టి చాలా వైపు ఈ తెలంగాణ సైడ్ వాళ్ళు అందరు కంపెనీస్కే ఇచ్చుకుంటారు. కానీ మన ఆంధ్ర వైపు కంపెనీస్ లేవు. గుంటూరులో ఉన్నాయి అన్నారు కానీ మనకి ఐడియా లేదు. మన ఆంధ్ర వచ్చేసి చాలా వాటికి ఓన్ ప్రొడక్షనే ఫ్రెండ్స్. కానీ ఇక్కడ వీళ్ళు ఇంటిగ్రేషన్ చేస్తున్నారు కాబట్టి ఇక్కడ నేర్చుకుందామని నేను వచ్చాను. మీలాగే కొత్తగా పౌల్ట్రీ ఫామ్లో చేద్దామని వచ్చాను. ప్రస్తుతానికైతే నేర్చుకుంటున్నాను, ఇంకా నేర్చుకోలేదు. ఇది వచ్చేసి బ్యాచ్ వెళ్ళిపోయింది ఆల్రెడీ. నిన్న క్లీన్ చేశారు షెడ్ మొత్తం. 10,000 కెపాసిటీ షెడ్ 2 ఉన్నాయి ఫ్రెండ్స్. ఇదొకటి అటు ఒకటి ఉంది. ఇది వచ్చేసి మనది ఇది అలకటం అంటారు. ఎర్రమట్టితో ఇట్లా అలికేసి దాని మీద వాటర్ పోసి చేత్తో అలుగుతూ ఉంటారు ఫ్రెండ్స్. ఇట్లా చేస్తే ఏంటంటే కోడికి అనేది మోర్టాలిటీ రాకుండా రిజల్ట్ అనేది బాగుండిద్ది. అందుకని చెప్పి చేస్తున్నారు. ఇంకో 2 డేస్లో ఈ పరదా పట్లన్నీ కిందకి దించేసుకొని ఫార్మలిన్ అనే మెడిసిన్, అంటే అది కెమికల్, అది స్ప్రే చేస్తారు. ఇక నుండి డైలీ అప్డేట్స్ చేస్తూ ఉంటాను మీకు. ప్లీజ్ సపోర్ట్ ఫ్రెండ్స్. లైక్ చేసి షేర్ చేసి సబ్స్క్రైబ్ చేయండి. ఇంకోటి ఏంటంటే ప్రతి ఒక్కళ్ళు ఈ పౌల్ట్రీ ఫీల్డ్లో తెలియక ఇందులో బాగా మనీ వస్తే బాగా ప్రాఫిట్ ఉండిద్ది అనుకొని బయట నుండి అప్పులు తెచ్చి చాలామంది పెట్టి లాస్ అయిన విధం కూడా నేను చూశాను. ఒకటి ఏంటంటే ఇందులో వస్తున్నాయి అని అసలు ఎప్పుడు అనుకోవద్దు. ఒకసారి మీరు టెస్ట్ చేసి వర్క్ చేసి బాగా మీకు ఎక్స్పీరియన్స్ ఉంటేనే ఇందులోకి దిగండి. ఇదేంటంటే ఒకేసారి మనం తెలియకుండా దిగితే మట్టుకు వేరే వాళ్ళ మీద మనం సపోర్ట్ అవ్వాల్సి ఉండిద్ది. అందుకని నేను ఇప్పుడు ప్రస్తుతానికి నేర్చుకుంటున్నాను ఇక్కడికి వచ్చి. రేపు నేను 1 year 6 months తర్వాత నేను సొంతంగా చేద్దాం అనుకుంటున్నాను. ఇందులో ఉన్న వర్క్ ఐడియాస్, ఎక్స్పీరియన్స్, ఏ టైంలో ఏమేమి చేయాలనేది మొత్తం నేర్చుకుంటేనే ఇందులో బాగుండిద్ది. ప్లస్ ఇదేంటంటే అసలు మన ప్రకాశంలో ఎక్కడ చూడని విధంగా నిప్పల్ సిస్టమ్ అన్నమాట. ఆటోమేటిక్ చిక్ డ్రింకర్ సిస్టమ్. ఇది వచ్చేసి ఇలా ప్రెస్ చేయగానే వాటర్ అనేది స్ప్రెడ్ అవుతూ ఉండిద్ది. చిక్స్ అనేది ఇట్లా పెట్టగానే వాటర్ అనేది రిలీజ్ అవుతూ ఉండిద్ది. ఈ అలకటం వల్ల ఏంటంటే మోర్టాలిటీ రాకుండా ఉండిద్ది. చిక్స్కి రిజల్ట్ అనేది బాగా వస్తుంది. థ్యాంక్ యూ ఫ్రెండ్స్. ఇదే మన వీడియో. నెక్స్ట్ వీడియోలో కూడా ఇంకా చెప్తాను ఎన్నో. థ్యాంక్ యూ ఫ్రెండ్స్.